วัดวาอารามเรืองรองผ่องฟ้า สืบสานนานมาล้านนาแดนไทย วัดพระบาทอุดมน้ำบ่อสาวา เล่าขานกันมานานไกล ศาสนายิ่งใหญ่ของชนชาวไทย พระพุทธบาทจำลองของพระสัมมา องค์พระศาสดาพุทธบูชากราบไหว้ องค์พระเจ้าฝางอุดมศิลป์ ผู้สร้างสรรค์มานานไกล นามอุดมก้องไป สมในฉายา ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดาบไพรเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญถาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดาบไพรเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญถาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันจันทร์ตี้ 20 เดือนกันยายน พุทธศักราช 2564 ซึ่งตรงกับเดือน 12 เหนือ เดือน 10 ใต้ ขึ้น 14 ค่ำ ญาติโยม วันนี้เป๋นวันโกน วันแต่งวันดา กำว่าวันโกนนั้นคือตุ๊เจ้าพระสงฆ์สามเณรก็จะต้องปลงผมโกนผมนะ ดึง 1 เดือนนี่จะต้องมาปลงผมปลงหนวดตัดเล็บตัดเผ้าขัดสีฉวีวรรณ วันพรุ่งนี้เป๋นวันพระใหญ่ เป๋นวันเดือน 12 เป็ง ก็เป๋นวันกาลตานแหมวันนึ่งญาติโยม กำว่ากาลตานก็คือตานต๋ามกาลต๋ามเวลาเดือน 12 นะ ตี้จายมพิบาลได้ปล่อยสัตว์นรกมาฮับของกิ๋นของตานจากวงวานปี้น้องอันอยู่ในห้องและเมืองคน ก็จะหันว่าแต่ละวัดวาอาราม ก็จะมีก๋านตานข้าวสลากภัต หรือตานชิงเปรต หรือว่าเทกระจาดตานชิงเปรต หรือตานขันโตกขันข้าว หื้อแก่ผู้เฒ่าผู้แก่ ป้อแม่ศรัทธา บุพการีชนตี้ล้มหายต๋ายจาก เป๋นป้อเป๋นแม่ เป๋นครูบาอาจ๋ารย์ เป๋นผู้มีอุปการะคุณ และต่อสรรพสัตว์ตังหลายตวย สรรพสัตว์ตังหลายตี้เฮา สัตว์เดรัจฉานตี้ได้ใจ๊ก๋านใจ๊งาน เป๋นวัวเป๋นควาย แม้แต่สัตว์เลี้ยงตี้มีความผูกพันกั๋น สัตว์เลี้ยงตี้มีความผูกพัน อย่างหมา อย่างสุนัข อย่างแมวเนี่ย ญาติโยม อู้เถิงเรื่องหมา สุนัข ตะวาวันซืนนี้มีเปิ้นออกลาย มีเซียนพระคนนึ่ง เอาเหรียญนะ เอาเหรียญหลวงพ่อรวย กับเหรียญหลวงพ่อหยังไปห้อยคอหมา ห้อยคอหมาว่าหมานี่มันฮักว่ะ อันนี้บ่ถูกตี้เน่อญาติโยม เป๋นก๋านเหยียดหยามบ่หื้อความนับถือแก่ครูบาอาจ๋ารย์ตี้ได้เป๋นบุพการีเฮา ตี้เฮาเคารพนับถือ เถิงแม้ว่าเฮาจะฮักหมาสักปูนใดเปียงใด จะใส่สร้อยคอทองคำหื้อมันอย่างใด อันนั้นก็เป๋นส่วนนึ่ง แต่ว่าเฮาเอารูปของสัญลักษณ์ของพระสงฆ์ ของพระพุทธรูป ของหยังป้อง ไปห้อยคอหมา มันบ่ใจ้สถานตี้นะ อันนี้บ่ถูกต้อง เปิ้นว่าบ่สมควรว่ะ มันบ่สมควรตี้จะไปทำอย่างนั้นนะ ญาติโยม วันนี้วันตี้ 20 นี่ก็สัก 8 โมงเกิ่ง อาตมาก็จะเดินทางไปประชุมร่วมกับคณะสงฆ์ตี้จังหวัดเชียงใหม่ ตี้วัดเจ็ดยอด ห้องประชุมของเจ้าคณะจังหวัดเชียงใหม่ เพื่อจะได้ไปพิจารณา เกี่ยวกับปัจจัยเยียวยาหื้อแก่พระสงฆ์สามเณรร่วมกั๋น ว่าเฮาจะเหือหาสตางค์หาปัจจัยส่วนใด ตี้มาดูแลพระสงฆ์สามเณรในจังหวัดเชียงใหม่เฮาเนี่ย ตี้ได้รับผลกระทบ บิณฑบาตบ่ได้พ่อง ญาติโยมก็ห่างเหินจากวัดวาอารามไป บ่กิ๋นบ่ตานพ่อง อย่างเนี้ย พระเณรก็ต้องลำบาก บางทีก็ต้องโทรศัพท์ไปสั่งอาหาร ตังแก๊ป ตังอาหาร หลายๆ ตี้มาส่งตี้วัด เพราะหากิ๋นลำบาก ญาติโยมเน่อ บิณฑบาตก็บ่ใค่ได้ วันนี้เปิ้นจะพิจารณาดูแล พระเจ้าพระสงฆ์ว่าในช่วงตี้เฮาได้รับผลกระทบเช่นนี้ จะได้ดูแลอย่างใด อันนี้จะได้ไปร่วมกั๋นประชุม วันนี้บ่ายโมงก็ออกจากฝางนี่อย่างจ๊าก็ 9 โมงนะ 9 โมงนี่ห่อข้าวติด ญาติโยมเนี่ยห่อข้าวติด เอาไว้ฉันในรถ บ่แวะร้านอาหารตี้ไหนอะเนาะ เปิ้นก็บ่ใค่จะปล่อยหื้อไปนั่งฉันอาหาร ห่อข้าวติด ก่อนจะเอาธรรมะมาฝาก ต้องขออนุโมทนาญาติโยม ตะวานี้ก็ได้รับก๋านทำบุญจากอาจ๋ารย์สมจิต บุญแต่ง อาจ๋ารย์สมจิต บุญแต่ง อาจ๋ารย์ข้าราชการครูบำนาญ ตี้บ้านแม่มาวหนองบัว ไปรับตานข้าวสลาก เปิ้นก็ฮอมเป๋นปัจจัยบูรณะพระธาตุแหม 500 บาทเน่อ 500 บาท และแหมต้านนึ่งก็คือคุณแม่อารี คุณแม่อารี สวนบุญคุ้ม ชัยปราการ ตะกี้ได้ฝากรถเหลืองมาทำบุญสถานี 500 บาท พร้อมด้วยป๋าแอ๊บแหม 15 ห่อ ป๋าแอ๊บนี่พิเศษว่ะ คุณแม่อารีว่าเกยกิ๋นแล้วมันบ่มีก้าง บ่มีกระดูก เป๋นป๋าแอ๊บพิเศษ ต้องขออนุโมทนาคุณแม่อารี สวนบุญคุ้ม ชัยปราการ อายุมั่นขวัญยืนเน่อ ต้านตังสองฮับปอนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโค วินัสสันตุ มาเต ภวัตวันตราโย สุขี ทีฆายุโก ภวะ อภิวาทานาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เน่อ ครอบครัวคุณแม่อารี สวนบุญคุ้ม ชัยปราการ และก็ครอบครัวของอาจ๋ารย์สมจิต บุญแต่ง บ้านแม่มาว หนองบัว ขออนุโมทนาสาธุมา ณ โอกาสนี้ วันนี้จะเอาธรรมะทางสุขใจ๋มาฝากญาติโยมนะ วันนี้เอาเรื่องอาภรณ์ของชีวิต อาภรณ์ก็คือเครื่องประดับประดาตกแต่งของชีวิตของตั๋วเฮาเนี่ย มันมีอะหยังพ่องนะ อาภรณ์ ถ้าประดับตกแต่งร่างกายก็เรียกว่ามีเสื้อผ้าอาภรณ์ ตี้อยู่ตี้อาศัยก็เสื้อผ้าอาภรณ์ ตี้นอนหมอนมุ้ง เฮาจั่งว่ากั๋น แต่ว่าอาภรณ์ของชีวิตนั้นมันเป๋นจาใด เฮาก็ลองฟัง ญาติโยมว่า เปิ้นบอกว่าในโลกของเฮาเนี่ย มีดอกไม้เป๋นเครื่องประดับ ดอกไม้มีอยู่ ณ ตี้ใด ก็ทำหื้อสถานตี้นั้น ดูสดจื้นแจ่มใสไปด้วยอารมณ์ ด้วยความสวยงดงามของดอกไม้ ทำหื้อผู้คนตี้เกิดชื่นชมมีความพึงพอใจ๋ ทำรู้สึกว่าโลกนี้มีความน่าอยู่น่าเพลิดเพลิน ชีวิตของคนเฮาก็เช่นเดียวกั๋น มีเกียรติยศ เกียรติคุณเป๋นเครื่องประดับ ทำหื้อหันชีวิตของคนมีก้า เป๋นชีวิตตี้สดชื่น น่าทะนุถนอม ถ้าปราศจากเกียรติยศ จื้อเสียง คุณงามความดีเสียแล้ว ชีวิตของเฮาก็อับเฉาร่วงเรยไป นะ ดังนั้นเกียรติยศจึงเป๋นสิ่งตี้ใฝ่ฝันของผู้รักชีวิต อยากได้มาเพื่อเป๋นเครื่องอาภรณ์ประดับชีวิต หื้อมันเพลิดพริ้งสวยงาม และเกียรติก็เป๋นตี้บอบบาง มีอันชอกช้ำร่วงโรยไปง่าย เช่นเดียวกับดอกไม้ ถ้าผู้ใดบ่ระวัง บ่รักษา บ่หื้อปุ๋ยหื้อยา บ่ไปดูแล เกียรติก็อาจจะร่วงโรยเหมือนกับเหี่ยวแห้งเน่าเหม็นไปได้ดอกไม้เหมือนกั๋นทุกโอกาส เกียรติยศจะต้องมีสัจธรรมเป๋นรากฐาน บ่ใจ้ว่าเป๋นเกียรติยศจอมปลอม บ่ใจ้เป๋นเกียรติยศตี้งามแต่สี บ่มีกลิ่น และบ่มีเกียรติตี้เฮาจะยกย่องปอปั้นกั๋นเพียงแต่ภายนอก อย่างตี้เรียกกั๋นว่าผักชีโรยหน้า ต้องเป๋นเกียรติคุณตี้มีเนื้อแท้ เป๋นสัตย์เป๋นธรรม จึงจะเป๋นอาภรณ์ของชีวิตของร่างกายเฮามั่นคงนะ อันนี้ก็สรุปนะว่า หื้อเฮามีเกียรติยศ มีคุณงามความดี งามตึงนอก แล้วก็งามตึงใน ตังนอกก็สดใส ตังในก็ตะติ๊งดง เรียกว่างามนอกงามใน ร่างกายก็งาม จิตใจ๋ก็งาม ถ้าเฮางามตังนอก บ่งามตังใน จิตใจ๋บ่งาม โอ้ แต่งตั๋วหน้าต๋าเพลิดพริ้ง สวยสดงดงาม แต่จิตใจ๋บ่งามเนี่ย ญาติโยม แปลว่าข้างนอกสดใส ข้างในขรุขระ นะ อันนี้ก็ใจ๊บ่ได้ งามนอกบ่งามใน แต่ถ้างามตังนอกบ่สดใส ตังนอกขรุขระ ตังนอกบ่งาม แต่ใจ๋งามนี่ใจ๊ได้อยู่นะ ใจ๋งามๆ ใจ๊ได้อยู่ ใจ๊ได้อยู่ ญาติโยม เพราะฉะนั้น เขาวัดความงามของคนเฮาเนี่ยอยู่ตี้จิตใจ๋ เพลิดพริ้งสวยงามอยู่ตี้จิตใจ๋ เอาจิตใจ๋เป๋นเครื่องวัด บ่าเดี่ย ญาติโยม บ่าเดี่ยเกี้ยงนี่นะ มันสุกมันแดงอร่าม แต่ว่ามันงามผิวนอก แต่เฮาไปบะไปโบ๊ะผ่อ โอ้ ตังในมีแมงหวี่เต๋มนะ มีแมงหวี่แมงหยังเต๋ม แต่ผลไม้บางชนิดขรุขระ ขรุขระ อย่างทุเรียนเนี่ย มีหนามมีหยัง ญาติโยม ถ้าใผมักทุเรียนแล้ว เอาไปโบ๊ะทุเรียน ยิ่งทุเรียนแปงๆ แต่ราคากิโลเป๋นปันบาท ตังนอกมันเป๋นหนาม ตังในมันหอมกรอบ เงาะก็เหมือนกั๋น ตังนอกมันมีเปลือกมันบ่น่าผ่อน่ากอย แต่ตังในมันหอมกรอบ นี่บ่งามนอกแต่งามใน ใจ๊ได้นะ ญาติโยม นี่ฝากไว้ เปิ้นก็ผูกเป๋นกำกลอนสุนทรภู่ได้กล่าวไว้ว่า อันดอกไม้พร้อมสรรพกับความสวย กลิ่นระโรยหอมรื่นชื่นนาสา หอมตลบอบอวลชวนภูมารา ได้บินมาเชยกลิ่นเพราะกลิ่นงาม เกียรติยศหอมกว่าบุปผชาติ ผลวิลาสเลิศล้น ชนชอบหลาม ไม่เหี่ยวแห้งเหมือนไม้ ไม่เสื่อมทราม พยายามหาเถิดเชิดชูวงศ์ เนี่ย นี่กำกลอนสุนทรภู่ได้ฝากว่าเกียรติยศชื่อเสียงเนี่ย มันบ่ใจ้หาได้โดยง่ายๆ ญาติโยม ต้องเพียรพยายาม ต้องมีความซื่อสัตย์ มีความอดทน มีขันติ ความอดทน อดกลั้น เฮาถึงจะสวยจะงาม โบราณหรือภาษิตโบราณเปิ้นบอกว่า ไก่จะงามก็เพราะขน คนจะงามก็เพราะแต่ง คนที่ไม่เสริมไม่แต่งเนี่ย งามด้วยคุณธรรมอะหยัง เปิ้นผู้เป๋นปริศนาปัญหาว่า คนไม่เสริมไม่แต่ง งามด้วยคุณธรรมสองประการ หนึ่ง หิริ ความละอายแก่ใจ สอง โอตตัปปะ ความเกรงกลัวหรือความเกรงผิด เนี่ย ถ้าใผมีธรรมะสองข้อนี่เป๋นคนงามหมด ถึงแม้ว่าจะปากแหว่งคิ้วโหวก หน้าต๋าอย่างใดก็ต๋าม ญาติโยม ถ้ามีธรรมะสองข้อนี่เป๋นคนงาม ธรรมะสองข้อก็คือหิริ ความละอายแก่ใจ๋ โอตตัปปะ ความเกรงกลัว ความเกรงผิด บ่กล้าทำบาปทั้งต่อหน้าและลับหลัง ธรรมสองข้อนี่เปิ้นว่าเทวธรรม เป๋นธรรมของเตพ เป๋นธรรมของเตวดา เฮาจะเป๋นเตวดาได้ก็ต้องเป๋นเตวดาเมืองคนก่อน ญาติโยม เมืองคน พอต๋ายไปปุ๊บ ธรรมะสองข้อเนี่ย มันผลักดันหื้อคนเฮาไปเกิดเป๋นเตวดา เตวดาจะต้องมีธรรมะสองข้อเนี่ย เตวดา มีหิริ มีความละอายแก่ใจ๋ ในก๋านทำบาปทั้งต่อหน้าและลับหลัง ญาติโยม บ่ใจ้ว่าตังหน้านี่ทำแหมอย่าง ตังหลังทำแหมอย่าง ตังหน้าเชิดชูสักการะ ตังหลังอย่างนี่นะ ท่านที่มีความละอายสองอย่าง คือสะดุ้งกั๋ว โอตตัปปะนี่สะดุ้งกั๋วต่อก๋านทำบาป ขยะแขยง บาปคือหยัง ญาติโยม บาปคือ แปลว่าลามก เป๋นสิ่งตี้ชั่วสกปรก ลามกอะ ตั๋วละบาปอะ บาปเวลาเฮาทำไปนี่ มันบ่ใค่สุขใจ๋เน่อ ญาติโยมเน่อ มันบ่ใค่สุขใจ๋ มันเร่าร้อน เว้นไว้แต่เฮาทำบาปเป๋นอาจิณเป๋นประจ๋ำ จ๋นบ่ฮู้ตางของตางบุญน่ะ ทำอย่างก้มหน้าหลับต๋า ทำบาป บ่มีเวลาตี้จะกึ๊ดเถิงบุญ มันก็กึ๊ดว่ามันบ่เป๋นหยัง บ่เป๋นหยัง ตุ๊เจ้าใค่สิก ตุ๊เจ้าใค่สิกขาลาเพศ ครูบาอาจ๋ารย์ก็บ่หื้อสิก ป้อแม่ก็บ่หื้อสิก บ่หื้อได้ไปหันปะความตุ๊กข์ตังโลก ใค่สิกแล้วก็ใจ๋เร่าร้อน ผ้าเหลืองร้อน กระวนกระวาย ตี้นั่งฮ้อนบ่เป๋นบ่อน เดี๋ยวยืดซ้าย เดี๋ยวยืดขวา เดี๋ยวไปหน้าวัด เดี๋ยวยืดไปนอกก๋ำแปง โฮ่ฮ่า โฮ่ฮ่า ตั้งดังพืดพืดนะ ญาติโยมนะ อันเนี้ยคือจิตใจ๋เร่าร้อนกระวนกระวายตี้นั่งฮ้อน เนี่ย คือเตวดาก็หมดบุญนะ เตวดาหมดบุญ หมดบุญจากสวรรค์ นึ่ง ตี้นั่งฮ้อน สอง เสื้อผ้าอาภรณ์ตี้นุ่งตี้ห่มของเตวดาเศร้าหมอง ญาติโยม เศร้าหมองเน่อ บ่ซัก บ่ตึง บ่ตาก เหม็นนะ นุ่งชุดเก่า ตั๋วเก่านี่บ่เหม็น คนอื่นใก้ชิดเหม็นนะ เหม็นกลิ่น เหม็นกลิ่นผ้าสาบสางตี้บ่เซิก บ่ตึง บ่ตาก ผ้าก็หมองนะ นี่เป๋นประก๋านตี้สอง ประก๋านตี้สาม เหื่อไควะ เหื่อไคหลั่งออกจากเนื้อจากตั๋วอยู่บ่ได้ เหื่อไคหลั่งลงพึกพึกพึกนะ เยียะก๋านน้อยก็เหื่อไคลุ่มลู่ลุ่มลู่ กิ๋นข้าวก็เหื่อไคออกเนี่ย อันนี้ว่าจะหมดบุญนะ ญาติโยม อยู่บ่ได้ เหื่อไคไหลออกเนี่ย นี่ก็เตวดาบนสวรรค์ลักษณะอย่างนี้ ตี้สี่ หายใจ๋เข้าออกนะ หายใจ๋เข้าออกฮ้อนปาก ฮู ฮ้อนฮูดัง หว่าง หว่าง หว่างนะ คนนั่งใก้สักเม็ดเนี่ย เหม็นกลิ่นปาก มันเสียในปุ๋มในไส้ เหม็นกลิ่นปาก ญาติโยม มันไปเน่าในต๊อง เน่าในต๊อง เหม็นกลิ่นปาก บ่ใค่เข้าใก้ แล้วก็บ่ฮู้ตั๋วเห็นเน่อ เข้าไปอู้ใก้เปิ้น ผูกลิ่น กลิ่นปากเนี่ยใส่เปิ้น เปิ้นบ่ปากบ่ดาย เปิ้นอดเอานะ นี่ญาติโยม เนี่ยคือหมดบุญน่ะ กลิ่นตั๋วปาก หายใจ๋เข้าออก ฮ้อนฮูปากฮูดัง ประก๋านสุดท้าย ดอกไม้ ดอกไม้ตี้บูชาเตบุตรเตวดา มันเหี่ยวแห้ง ญาติโยมนะ ดอกไม้ตี้เฮาปลูก เฮาฝัง เฮาเอาใส่แจกั๋น ไว้บนพระบนหิ้ง ไว้โต๊ะทำงาน ไว้ในโต๊ะต้อนรับแขก หลังตู้เย็น มันเหี่ยวแห้ง มันเหี่ยวแห้งไป ญาติโยม บ่จุ่ม บ่จุ่ม บ่มีสีมีวรรณะ ดอกไม้หน้าบ้านหน้าจองก็แห้งคะละ บ่ได้ดูแลผ่อกอย อันนี้คือก๋านหมดบุญ เนี่ย อย่างเตวดา ทีนี้เตวดาหมดบุญจากสวรรค์ เตวดาไปเกิดตี้ไหนญาติโยม บ่ได้ไปเกิดตี้ไหน เปิ้นว่าสวรรค์นี่เป๋นจั๊นก๋างนะ มนุษย์คนเฮาเนี่ยเป๋นจั๊นก๋าง สวรรค์เป๋นจั๊นบน เตวดาก็ต๋ายจากสวรรค์ มาตั้งต้นสตาร์ทสร้างความงาม คุณงามความดีแหมใหม่ ตี้เมืองมนุษย์เนี่ย เมืองมนุษย์นี่เป๋นจั๊นก๋าง เป๋นก๋านมาสร้างบารมี เริ่มตี้นี่แหมใหม่ญาติโยมนะ ตั้งแต่ตานะบารมี ศีลบารมี เนกขัมมะบารมี บารมี 10 ทัศ ญาติโยม ของครูบาเจ้าศรีวิชัยตี้เปิ้นเกยประพฤติปฏิบัติ ก๋านมาสร้างบารมีเนี่ยสำคัญ มาสร้างบุญแหมใหม่นะ เฮาก็มีบุญแล้ว เฮาจะปรารถนาไปไหนก็ได้ อยู่จั๊นก๋างเมืองมนุษย์ จะขึ้นสวรรค์แหมรอบก็สร้างบารมี ฮักษาศีล หื้อตาน บำเพ็งเจริญภาวนา ถ้าเฮาอยู่ในโลกของมนุษย์ เฮาจะต้องก๋านจะไปตกหม้อนรกอี้นะ ก็ไปสร้างกรรมสร้างชั่ว ผิดศีลผิดธรรม จิตใจ๋โหดเหี้ยม ลักเล็กขโมยน้อย หยิบฉวยฆ่าสัตว์ตัดชีวิต กล่าวมุสาวาท ดื่มสุราเมรัย เครื่องดองของเมานี่ไปตกหม้อนรกแน่นอนนะญาติโยมนะ เพราะผิดศีลผิดธรรม กำสอนของพระพุทธเจ้า ศีลห้าเนี่ย จะปานำหื้อไปตกนรก ก่อนตี้เฮาจะไปตกนรกแต๊ๆ ตี้ลุ่มปู๊นน่ะ อยู่ใต้แผ่นดินนะ เฮาก็ต้องตกหม้อนรกในเมืองคนก่อน ทีนี้หม้อนรกนี่แป๋ว่าหยังญาติโยม หม้อนรกนี่แป๋ว่าความร้อนใจ๋ ร้อนใจ๋นะ หม้อนรกเนี่ยความร้อนใจ๋ ร้อนใจ๋เมื่อใด ร้อนใจ๋เมื่อเฮาทำความชั่ว เนี่ยญาติโยม เฮาลองนึกผ่อว่า เวลาเฮาไปลักไปจกไปทำนั้นทำนี่เนี่ย ใจ๋มันจะเต้นแฮงตึ๊กตึ๊กตึ๊ก เว้นไว้แต่ว่าคนนั้นน่ะเป๋นอันธพาล คนชั่วสันดานหยาบ มันเกยทำความชั่วมานัก บ่มีความฮู้สึกอย่างอั้นนะ แต่ถ้าหมู่เฮาตังหลายตี้สร้างคุณงามความดีมาตลอดๆ เนี่ยญาติโยม แม้แต่ว่าเฮาไปงานใหญ่ๆ โตๆ เกิบเฮาไปเปี้ยนของเปิ้นมา ฮ้อนอกฮ้อนใจ๋ โอ้ กั๋วเปิ้นมา กั๋วเปิ้นกองหาเรื่องเกิบเรื่องหยัง ก็เอาเกิบน่ะไปคืน ไปคืนหื้อเปิ้นประกาศหา หรือได้เก็บสตุ้งสตางค์เปิ้นได้ในวัดก็ดี นอกวัดก็ดี ต๋ามตรง หื้อประกาศหาเจ้าของ เปิ้นมีเจ้าของอะ ญาติโยมนะ มีเจ้าของ ของใดตี้เฮาได้มามันมีเจ้าของ เฮาก็ประกาศหาเจ้าของ หรือของตี้ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมและเนื้อ